Okay friends, let's start the video. Hello friends, good morning. I am going to make a new video on my YouTube channel, and please subscribe, uh, please subscribe, huh? Huh? Subscribe. Please Subscribe. please sub subscribe, huh? ఓకే ఫ్రెండ్స్, ఈరోజు వచ్చేసి మనం కింద హార్వెస్టర్కి కింద 4 వీల్ బుడ్డి ఉంటుంది ఫ్రెండ్స్. ఇదే అది పైన అయితే 12 పాము ఉన్నట్లు ఆరొస్తాయి. అది ఇప్పాలి. ఇప్పేసాక ఇలా ఉంటుంది. అందులో ఇంత కూడా ఆయిల్ లేదు ఫ్రెండ్స్. అందులో ఆయిల్ ఉండాలి. ఆయిల్ లేకనే బేరింగ్ పోయినాయి. ఇంకా ఫ్రెండ్స్ ఫస్ట్ ఈ అడ్జస్ట్మెంట్ బోల్ట్ 12 పాముడు సైజు తీసేయాలి. అది తీసేసాక సైడ్ కూడా ఇంకోటి ఉంటుంది ఫ్రెండ్స్, పట్టి రౌండ్ది, దానికి 12 పాముడు వస్తాయి. అది కూడా తీసేయాలి. ముఖ్యంగా ఫ్రెండ్స్ దీన్ని చూసుకోరు, అందులో నోస్ ప్లేయర్ లాక్ ఉంటుంది. అది తీయండి ఏది రాదు అందులో. ఫస్ట్ ఆఫ్ ఆల్ అది తీయాలి ఫ్రెండ్స్. నోస్ ప్లేయర్ లాకు జాగ్రత్త తీయాలి, లోన ఉంటుంది అది. ఇది తీస్తే కానీ ఏమి వెళ్ళవు. ఓకే ఫ్రెండ్స్, అన్న అయితే ఓకే ఫ్రెండ్స్, లాక్ అయితే వచ్చేసింది. నోస్ ప్లేయర్ లాక్ వచ్చాక యూతల సైడ్ నుంచి పిన్ పెట్టి కొడితే మొత్తం టోటల్ బయటకు వెళ్ళిపోతుంది. ఓకే ఫ్రెండ్స్, టోటల్ బయటకు వెళ్ళాక అల్ల ఒక నోస్ ప్లేయర్ లాకు, ఈ గేర్ ఉంటుంది అంతే. ఇది ఆ గేర్ కూడా తీసేసాం. ఆ గేర్ మెయిన్ ఫ్రెండ్స్ చెప్తా దాని గురించి మీకు. ఇది ఫ్రెండ్స్ గేరు, తర్వాత చూపిస్తా దీని గురించి మీకు. ఆయిల్ లేక చూడు ఫ్రెండ్స్, ఎలా ఆయిల్ ఉంటే మాత్రం బేరింగ్ కొట్టేది మ్యాక్సిమం. ఆయిల్ ఎలా లీక్ అయిందంటే ఇటు సైడ్ సీల్ ఉంటుంది ఫ్రెండ్స్, ఆయిల్ సీల్కి గేర్ రాసుకోవడం వల్ల మ్యాక్సిమం ఆయిల్ సీల్ కొట్టేస్తుంది. ఓకే, ఇది ఫ్రెండ్స్ ఇందులో టోటల్ 3 బేరింగ్ ఉంటాయి ఫ్రెండ్స్. ఇందులో ఒక బేరింగ్ ఉంటుంది. ఈ గేర్ ఉంది కదా, నేను చూపిస్తున్నాను చూడండి. ఇందులో ఒక బేరింగ్ ఉంటుంది. అది పోతే మాత్రం ఊకి చైన్ పడేస్తుంది అనమాట, చూసుకోవాలి. ఇక్కడ ఒక బేరింగ్ ఉంటుంది, పెద్ద బేరింగు. అలా బ్యాక్ సైడ్ ఇందులో ఒక బేరింగ్, టోటల్ 3 బేరింగ్లు ఉంటాయి ఫ్రెండ్స్. ఇది అడ్జస్ట్మెంట్, గేర్ వేసినప్పుడు అలా వెళ్తుంది, అన్లోడ్ ఇలా. ఇది పెద్ద బేరింగ్ పాయింట్. ఫ్రెండ్స్ సీల్ అయితే ఖరాబ్ అయిపోయింది ఫ్రెండ్స్. బేరింగ్ పోయి మొత్తం ఇటు సైడ్ రాసింది చూడండి ఫ్రెండ్స్, కొట్టేసింది. ఓం వచ్చింది మొత్తం టోటల్. సీల్ అయితే ఖరాబ్ అయిపోయింది. ఆ సీల్ ఖరాబ్ అవడం వల్ల ఆయిల్ లీక్ అవుతుంది అనమాట. అది లీక్ అవ్వడం వల్ల ఇక ఉన్న బేరింగ్ కొట్టేస్తుంది. ఇక సీల్ అయితే వచ్చేసింది. సీల్ వచ్చాక ఇక్కడ ఒక నోస్ ప్లేయర్ లాగా ఉంటుంది, ఇక్కడ కూడా ఇంకొకటి ఉంటుంది ఫ్రెండ్స్. అది నోస్ ప్లేయర్ లాగా. బేరింగ్ అయితే ఇదైతే మంచిగానే ఉంది, కానీ చూద్దాం ఎందుకైనా మంచిదని తీస్తున్నాం అనమాట. ఫ్రెండ్స్ నోస్ ప్లేయర్ లాక్ అయితే వచ్చేసింది. నోస్ ప్లేయర్ లాక్ వచ్చేసి ఇక బేరింగ్ అయితే బయటికి కొట్టారు. బేరింగ్ అయితే బయటికి కొట్టాలంటే పిన్ తీసుకోలేదు అనుకుంటే. బేరింగ్ కొట్టేటప్పుడు జాగ్రత్త కొట్టాలి ఫ్రెండ్స్, ఎందుకంటే కొన్ని మంచిగా ఉన్న బేరింగ్లు కూడా కొట్టేటప్పుడు ఖరాబ్ అవుతాయి అనమాట. చూసుకొని కొట్టాలి బేరింగ్లు. ఎప్పుడైనా సరే లోన కొను కొట్టద్దు, ఏ బేరింగ్ కొట్టినా బయట కోని కల్లా కొట్టాలి. బయట కొను కొడితే ఏమైందంటే బేరింగ్ ఖరాబ్ అవ్వదు. బేరింగ్ సింపుల్గా వస్తుంది అని ఫ్రెండ్స్. ఏమైందంటే ఓం వచ్చింది చెప్పి ఇందాక, ఓం వచ్చిందని రాకిందిగా దానికి గేరు, దానివల్ల బయటికి రావట్లేదు. లేదు సింపుల్గా వస్తుంది బేరింగ్ అయితే.
ఫ్రెండ్స్ వన్ సైడ్ వచ్చేస్తుంది అన్నమాట బేరింగ్, ఎందుకంటే అది మొత్తం ఓమ్ వచ్చింది. బేరింగ్ పోయి చిన్న బేరింగ్ పోయింది. చిన్న బేరింగ్ పోయి ఏమైందంటే మొత్తం లోపింది. ఇక్కడ కింది సైడ్ చూడండి, ఒక బేరింగ్ కొడుతున్నా అన్న, అక్కడ చూడండి మొత్తం. ఈ బేరింగ్ మంచిగా ఉంది కానీ ఇక వాంటెడ్ ఎందుకు ఇప్పాము అని అన్నట్టుగా 2 వేస్తున్నాం అన్నమాట ఫ్రెండ్స్. ఉంటే 2 వేయచ్చు, లేదా ఇక అది నడిపించిన ఏం లేదు. ఇది ఫ్రెండ్స్ ఇందాక చెప్పా 3వ బేరింగ్ అని, ఇది ఎవరు చూడరు, ఇది చూసుకోవాలి ఫ్రెండ్స్. ఇది ఇక్కడ సీల్ వస్తుంది, సీల్ లోపల బేరింగ్ కూడా ఉంటుంది ఒకటి. దీనికి వస్తుంది అన్నమాట, ఈ షాఫ్ట్కి వస్తుంది ఆ బేరింగ్. బేరింగ్ ఇది కూడా ఏమన్నా వాంటెడ్ ఉందా అని చూస్తున్నారు అన్నోళ్ళు. వాంటెడ్ ఉంటే కొత్తది వేద్దామని చూస్తున్నారు. అది ఫ్రెండ్స్ బేరింగ్ అయితే వాళ్ళ వస్తుంది షాఫ్ట్, అది అలా వచ్చి పెట్టాక పైన ఇది వస్తుంది, క్రాస్ ఉంది. క్రాస్ పట్టి వచ్చాక చెక్ నట్ వస్తుంది, ఇది వస్తుంది క్రాస్ది. తర్వాతకి చెక్ నట్కి ఒక కాటర్ పిన్ వేస్తే సరిపోతుంది. ఇది ఫ్రెండ్స్ వీడియో. ఇప్పుడు మనం కొత్త బేరింగ్లు చూద్దాం. ఇది ఫ్రెండ్స్ కొత్త బేరింగ్లు ఇలా ఉంటుంది. అబ్బాయి తెలుగు నాకు టోటల్ ఎప్పుడైనా సరే అట్లా ప్యాకింగ్ ఇస్తారు, 2 సైడ్స్ ప్యాకింగ్ ఇస్తారు. ఒక సైడ్ ప్యాకింగ్ తీయాలి, అది లోన సైడ్ వేయాలి. ఎందుకంటే ప్యాకింగ్ తీయడం వల్ల గ్రీజ్ అయినా ఆయిల్ అయినా దానికి వస్తుంది కాబట్టి. అట్లా కొత్త బేరింగ్ అయితే తీసాం ఫ్రెండ్స్. నెంబరు చూపిస్తా, ఒక్క నిమిషం ఫ్రెండ్స్. అట్లా బయట కొనే కొట్టాలి ఫ్రెండ్స్. లోపల కొని కొట్టడం వల్ల ఏమైందంటే బేరింగ్ ఖరాబ్ అవుతుంది. అందుకని బయట కొనే కొట్టాలి ఎప్పుడు కొట్టినా సరే. ఏ బేరింగ్ అయినా సరే, ఈ బేరింగ్ అని కదా, ఏ బేరింగ్ కొట్టినా సో లోన కొని కొట్టకూడదు, బేరింగ్ ఆగమవుతుంది. ఓకే ఫ్రెండ్స్, చూస్తున్నారని వీడియో వాళ్ళు సబ్స్క్రైబ్ చేయట్లేదు, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫ్రెండ్స్ ప్లీజ్. ఓకే చెప్పాను ఫ్రెండ్స్. ఇంకో నోస్ ప్లేయర్ లాక్ వస్తాను. నోస్ ప్లేయర్ లాక్ ఇది అనమాట. బేరింగ్ వేసాక నోస్ ప్లేయర్ లాక్ వేస్తే ఇంకా ఫ్రెండ్స్ నోస్ ప్లేయర్ లాక్ అయ్యాలంటే దమ్ అవుతుంది ఫ్రెండ్స్. చాలా కష్టం నోస్ ప్లేయర్ లాక్, ఎందుకంటే ఆయిల్ ఉంటాయి కాబట్టి చేతులు పట్టవు దబ్బునంత సాధారణంగా. అందుకని మంచి నోస్ ప్లేయర్లు వాడాలి, మంచి కంపెనీ నోస్ ప్లేయర్లు అయితే మంచిగా ఉంటుంది. ఇది ఫ్రెండ్స్ నోస్ ప్లేయర్తో చూసారు ఎంత దమ్నం అవుతుందో. నోస్ ప్లేయర్తో చాలా కష్టం ఉంటుంది. చాలా కష్టం ఉంది ఫ్రెండ్స్ నోస్ ప్లేయర్ పట్టడం, నోస్ ప్లేయర్ లాక్ వేసాడు. ఫైనల్ ఇప్పుడు పట్టింది ఫ్రెండ్స్ లాక్ అయితే. ఓకే ఫ్రెండ్స్, అలా పడితే చాలు లాక్ అయిపోతుంది. లాక్ చేయాలి జాగ్రత్తగా, ఎందుకంటే బేరింగ్ బయటికి వెళ్తుంది కాబట్టి. ఓకే లాక్ అయితే అయింది ఫ్రెండ్స్. నోస్ ప్లేయర్తో పని అయిపోయింది. నెక్స్ట్ ఇటు ఒక బేరింగ్ వస్తుంది ఫ్రెండ్స్. ఇందాక చెప్పాను ఫ్రెండ్స్ సైడ్ ఇప్పాలని, ఇదే 12 పాము ఉన్నట్లు అనమాట. కొత్త బేరింగ్ వేయాలి ఫ్రెండ్స్. ఇప్పుడైతే బయట కొట్టిన లేదు, లోన కొట్టిన లేదు ఫ్రెండ్స్. టోటల్ మొత్తానికి అయితే ఇది ఫ్రెండ్స్ బేరింగ్ నెంబరు 6007 అన్నమాట. అది చిన్న బేరింగ్ నెంబర్. పైన పెద్ద బేరింగ్ ఉంటుంది. ఓకే ఫ్రెండ్, దీనికైతే అది తీయాలని చెప్పా. పైన సీల్ వస్తాయి, 2 సీల్, అవతల సీల్ ఒకటి, 2 సీల్స్ వస్తాయి అన్నమాట. ఒక సైడ్ సీల్ తీయాలి, లోన్ సైడ్ తీసినాం మేము. ఎవరైనా సరే లోన్ సైడ్ తీయాలి, ఎందుకంటే ఆయిల్ వస్తుంది కాబట్టి అందులోకి. ఇది కొద్దిగా లోపల కొట్టాలి ఫ్రెండ్స్, ఎందుకంటే మూతకు పట్టి వస్తుంది లైట్గా పట్టి, ఆ పట్టి పట్టే మనం కొట్టాలి దాన్ని. అట్లా మూత టైట్ అయ్యేటట్టు ఆ మాత్రం కొడితే చాలు, సరిపోతుంది.
ఫ్రెండ్స్ ఇప్పుడు ఇందులో ఇది పెద్ద సీల్ ఫ్రెండ్స్. సీల్ మంచిగా నీట్ సీల్ వేసేటప్పుడు జాగ్రత్తగా కొట్టాలి ఫ్రెండ్స్, ఎందుకంటే అవుట్ అవుతుంది కాబట్టి. సీల్ అవుట్ అయితే మాత్రం మళ్ళీ ఖరాబ్ అయిపోతుంది సీల్. నీట్గా కొట్టాలి సీల్ని. సీల్ అయితే అయిపోయింది ఫ్రెండ్స్. సీల్ కొట్టాక ఇక నెక్స్ట్ ఏముంటుంది, గేర్ తీసుకోవాలి పెద్దదైతే. బాగా గుర్తు గేర్ తెలిసేది ఇందులో పెట్టాలి. ఇంకా లోపల ఎలా ఉంటుందో చూసి షాప్ ఇది లోనకి అయితే పెట్టాలి ఫ్రెండ్స్. ఇలా వస్తుంది, అర్థం కాలే. ఇది ఎంత దూరం కొట్టాలంటే ఇక్కడ పట్టి ఉంటుంది ఫ్రెండ్స్. గేర్ ఉంది కదా, గేర్ పక్కనే పట్టి ఉంటుంది. పట్టి సీల్ కాని వరకు మీకు క్లియర్గా ఉంటుంది అని పట్టి అంతవరకు కొట్టాలి. లోన ఏం చేయాలంటే ఫ్రెండ్స్, ఇందాక చెప్పాను ఫ్రెండ్స్, ఇది అది ఎక్కియాలి ముఖ్యంగా. ఫస్ట్ నోస్ ప్లేయర్ లాగాలి ముఖ్యంగా ఫ్రెండ్స్. తర్వాతకి ఇది ఈ పట్టి ఉంది కదా, గేర్ పట్టి, గేర్ పట్టి వేయాలి పక్క. ఆ గేర్ పట్టి వేసాక తర్వాత ఎంత ఈ రెండు వేయాలి, నోస్ ప్లేయర్ గేర్ పట్టి రెండు వేయాలి. ఈ తర్వాతకి పట్టి దాని మీద పెట్టాలి. తర్వాతకి ఇందులో ఒక గుండు వస్తుంది, చరం తర్వాతకి స్ప్రింగ్ వస్తుంది. ఈ రెండు అయితే పక్క వేయాలి ఫ్రెండ్స్ అందులో, ఎందుకంటే ఇక్కడ ఒక హోల్ చూసారు కదా దానికి, ఆ హోల్కేమో లోడ్ పడుతుంది, అవతల దానికి అన్లోడ్ అవుతుంది, అట్లా అనమాట గేరు. ఓకే ఫ్రెండ్స్, ఇలా అవుతుంది మన గేరు. అది పెట్టాలి, అదే అన్లోడ్, ఇదేమో లోడ్. అంటే గేర్ వేసినట్టేమో ఫ్రంట్ వస్తుంది, గేర్ తీస్తేనేమో బ్యాక్ వెళ్ళిపోతుంది. అలా పట్టి ఎలా వస్తుంది అంటే పట్టి నాకు చూపించాను అలా వస్తుంది అన్నమాట పట్టి. ఇందులో అయితే గేర్ ఆయిల్ పోసుకోవాలి 1 లీటర్ మందం. లీటర్ అయితే గేర్ ఆయిల్ పోసుకో. నంది వాడండి, మంచిగా ఉంటుంది. చెప్పాను ఫ్రెండ్స్ లాస్ట్ వీడియోలో మీకు చెప్పాను నంది వాడాలని, ఎందుకంటే ఇది చిక్కగా ఉంటుంది, గేర్లకు మంచిగా సరిపోతుంది అన్నమాట ఆయిల్. ఇది చూడు చాలా చిక్కగా ఉంటుంది, గ్రీజు విత్ ఆయిల్ కలిసి వస్తుంది అన్నమాట, మస్తు చిక్కగా ఉంటుంది ఆయిల్. ఈ ఆయిల్ వాడండి, బాగుంటుంది. ఓకే ఫ్రెండ్స్, ఆయిల్ అయితే పోసారు. ఆయిల్ పోసాక చూసుకోవాలి, లీటర్ అయితే పోయాలి ఫ్రెండ్స్, పక్క లీటర్ అయితే పోయాలి. లాస్ట్ అయితే ఇది పెట్టేశాక అడ్జస్ట్మెంట్ ఫుల్ పైన ఒక క్యాప్ వస్తుంది, వేసేసి బోల్ట్లు వేస్తే వీడియో అయితే కంప్లీట్. ఓకే ఫ్రెండ్స్, ఏమన్నా డౌట్స్ ఉంటే కామెంట్ చేయండి, నెక్స్ట్ వీడియోలో క్లారిఫై చేస్తాను. ఏమన్నా వీడియోస్ కావాలన్నా కామెంట్ చేయండి ఫ్రెండ్స్, చేస్తా పక్క, మ్యాక్సిమం ట్రై చేస్తా. ప్లీజ్ కామెంట్ చేయండి ఫ్రెండ్స్, ప్లీజ్ షేర్, సబ్స్క్రైబ్ మై ఛానల్. ప్రతి కామెంట్కి రిప్లై ఇస్తా ఫ్రెండ్స్, ప్లీజ్ కామెంట్ చేయండి. మీరు ఏదన్నా వీడియో కావాలనుకుంటే మాత్రం అది కూడా కామెంట్ చేయండి, నేను వీడియో చేస్తా పక్క. అందరు మొబైల్ నెంబర్ అడుగుతారు చాలామంది కామెంట్లలో. ఇన్స్టా ఐడి వచ్చేసి కింద మెన్షన్ చేస్తా ఫ్రెండ్స్, ఇన్స్టా ఐడి చూసుకొని రండి. ఇన్స్టాలో హాయ్ అని మెసేజ్ చేయండి నాకు.